ผู้ลางคนเลาะหาบุญตั๊ว นี่กูไปบูชาสมเด็จรุ่นนี้มาได้ 3,000 กว่าแล้ว ไผแขวนรุ่นนี้ก็รวยกันเบิดแล้ว นี่จตุคามรุ่นนี้ก็ 30,000 แล้ว แขวนจนคอโก่ง มันก็บ่รวยจักเทื่อ มันสิไปรวยจั่งใด ก็นะมันขี้ถี่กับพ่อกับแม่มัน สิเป็นคนดีได้ ถ้าเป็นลูกดีบ่ได้ ก็คือเครื่องหมายคนดีบ่มี เฮาก็เว้ากันอยู่แม่นบ่ หรือว่าจั่งใด เฮาก็เว้ากันอยู่ เอานั่นบักอันนั้นแนวพ่อมันดุ เหล้าบ่กิน ยาบ่สูบ เฮ็ดแต่เวียกบ่เซา แนวพ่อมันคือ เอาซะอีหล่า แหล่ก็ช่างมัน แหล่มีคุณภาพ แนวมันดี ก็ข้อยมักบักอันนี้เด้ แนวพ่อมันสูบซ่าเด้นะ แนวพ่อมันเมาเหล้า แนวมันบ่ดีลูก หล่อก็ช่างมัน หล่อบ่มีคุณภาพ ขี้ควายนี่ใส่ผักก็งามเด้อลูก ขี้คนแฮ่งงาม แต่หั้นขี้คร้านบ่งามเด้อ เขาก็เว้ากันตั๊ว ก็ยังว่าแนว แม่ ผู้มักอีหล่าเด้ แม่มักนำบ่ ใสแล้ว นั่นล่ะ กำลังว่า โอ้ ลูกอีตึง มึงอย่าเด้ สามผัวบ่ได้อีห่า เบิ่งติ ก็ผมมักหั้นเด้แม่ มักกูก็บ่ให้เอา แนวมันเคี้ยว หรือบ่แม่น เอ้า พวกผู้เจ้าบ่เลือกแนวซะบ่ บ่ละ ผมบ่ได้เลือกแล้ว เพราะถ้าคำบ่มีหางเอาเลย นั่น เห็นบ่ล่ะ ก็จั่งว่ามันก็มีแนวตั๊ว แนวดุ แนวหมั่น แนวมีศีลมีธรรม แนวบ่เอาเปรียบ ไผก็อยากได้ นั่นคือเครื่องหมายของคนดี บัดนี้เครื่องหมายคนดีบัดนี้ เอาบักอันนี้ล่ะ มันดุ กูมักมัน เบิ่งติหล่อก็บ่หล่อ มึงเบิ่งไฮ่บักพริกมันติล่ะ มึงเบิ่งต้นกล้วยมันติล่ะ ปลูกมีแต่ดี มึงเบิ่งติล่ะ พุ้น ข่าก็ได้กิน มึงเบิ่งติล่ะ ไฮ่นามัน เบิ่งติล่ะ มันปลูกรายได้เข้าบ้านมันแต่ละมื้อจักร้อยละมึง วาสนามันนั่นล่ะ ได้เห็นข่าอ่อนมันนั่น ไผก็ว่าแนวนี้แหล้ว ไผก็อยากได้แนวดี บัดนี้แนวดีก็สิเบิ่งยากจั่งใด ถ้ามันดีกับพ่อกับแม่มันนั่นล่ะแนวดี กับพ่อกับแม่มันเว้าก็บ่ฟัง บักหล่าอย่ากินหลายเหล้า เขาเฮ็ดมาให้กินตั๊วเนาะ มึงบ่ฮักอนาคตอนางอมึงบ่ อนาคตก็เรื่องอนาคตพุ้นตั๊ว ตอนนี้กำลังกิน อย่าสิจ่มหลาย มันเบิดอารมณ์ โอ้ย จะแม่นกูเบื่อลูกกูเด้ เบื่อก็ซ่อยบ่ได้ ไผบอกสั่งมา บ่ บักหล่า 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 จะเถียงแม่ บักหล่า เซา เซา เซากินเหล้า พ่อก็อีกคนละ อยากให้เซาก็ไปบอกโรงงานพุ้นติ ให้เขาเซาผลิต กินเลยเสี่ยว ไม่เกี่ยวกับโรคฟันผุ โอ้ย จะแม่นกูเบื่อกูหน่ายลูก ซ่อยบ่ได้ ปานนั้นพ่อผู้ลางคนน่ะ เพิ่นฮ้ายลูกเพิ่นเด้ มึงไปหยังอยากกินเหล้า เพิ่นฮ้ายลูกเพิ่นยามเมา มึงไปหยังอยากกินเหล้า อีพ่อยังกินนั่นเด้ กูพ่อมึงเด้ ข้อยก็ลูกเจ้าเด้ เว้าแล้วเถียง บ่ได้เถียง ชี้แจงให้ฟัง บ่หลบเลย คำเว้านะ เถียงเถาะๆ คือรุนแรงแท้ นี่ถ้าบ่แม่นพ่อแล้วสวนเลยเด้ บัดนี้อยากให้แต่ลูกดี พ่อแล้วเซบ่เซา ตัวอย่างที่ดีมีค่ากว่าคำสอน หั้นอยากให้แต่ลูกดี หั้นพ่อแล้วเมาแซะๆ สมหน้ามาแน่เถาะ มึงอย่าเฒ่า บุญวัดกันหม่องใด ฮู้จักบ่บัดนี้ วัดกันบัดเฒ่า เฮ้ยพ่อใหญ่ เห็นตั๊วล่ะผู้เฒ่ามีบุญ นั่งอยู่หมู่นี้ก็หลายคนอยู่ตั๊ว บ่ทันตาย เฒ่ามีบุญคือหยัง ลูกหลานเบิ่ง เป็นจั่งใดล่ะหมอโต ลูกเฮาไข้ทุกคนแล้ว เรามันก็ให้ผู้ละ 500 อยู่แต่ละเดือน กูสำบายอยู่ มีทางไปวัด มึงเลยหมอ กูน่ะ ลูกกูสามคนแล้ว ติดคุกบักหนึ่ง มันเอาหลานมาให้กูเลี้ยง กูละเมื่อยบ่ลูก นอกกรรมเวรอิหยังกูบ่ได้บ่เฒ่า เฒ่าแม่ก็มาตายก่อน กูจะได้ กูบ่เคยหย่ำข้าวป้อนหลาน กูก็ได้หย่ำแล้ววะ กูละทุกข์ กูว่ากูสิสำบายบัดเฒ่า อ้าว ผู้ลางคนน่ะ พ่อแม่เว้าบ่ฟังละเถียงแหลมๆ จนว่าแบ่งไฮ่แบ่งนาแต่งงานให้ แล้วกูก็ปาดบักสามเมียพุ้น เอาไปเอามาได้เมียแม่ฮ้าง เขาก็มาตั๋วกินตับเบิด จนขายเบิด 60 กว่ามรดกบ่เหลือ ได้นาหลายกว่าหมู่ เมาบ่เซา เมาแล้วครับ บักหล้า บักหล้า เอิ้นว่ากินเหล้านะ เจ้าเป็นอ้ายใหญ่ข้อยเด้ นาก็ได้หลายกว่าหมู่ ขู่เอาเบิด น้องสิเอาหม่องใดก็บ่ได้ ขู่เอาเบิด ใหญ่มาก็บ่ฮู้จักความ มรดกขายก็ขายผู้อื่น อ้ายน้องสิซื้อเอาก็ย้านแต่ได้ลื่น ซอยบ่ได้แล้ว สิมาขอหยังกินเหล้า ใหญ่พอแฮงแล้ว ตีนก็ท่อกันแล้วเด้บาด บ่ย้านคือเก่าเด้อ ตีคืนเด้อบาด พ่อว่าอ้ายปานนั้นบ่ ไปเอากับน้องก็ได้เว้ย อีนางเอาเงินให้อ้ายกินเหล้าแล เฒ่าพอหนีไปบวชแล้วก็ยังสิแตกเหล้าบ่เซา ข้อยก็มีผัวมีลูกตั๊ว สิมาเลี้ยงคนเด้อ เป็นอ้ายเป็นชายก็เดี๋ยวสิเฮ็ดโตให้มันถืก แฮงเฮ็ดโตขี้ร้าย บ่ให้เด้อ มีแต่ผู้ซังเบิด บัดเอาไปเอามาผัดนั่งเบิ่งเจ้าของ บัดนี้ไปกินเหล้าไสก็บ่ได้ เบิดคักๆ มานั่งเบิ่งเจ้าของ บัดเซาเมา โอ้ กูก็ขี้ร้ายปานนี้ตั๊วซั่น โอ้ ส่งก็ขาดคน กูตดตอนแต่มื้อเหิงละส่ง ขี้จนแห้งเบิดละ เหม็นก็เหม็นบ่โล มานั่งเบิ่งเจ้าของ สมเพชเจ้าของ ที่มาโยกกางเกงเบิ่ง เพิ่นตดตอนใส่นั่น เยี่ยวก็เหม็นเหม็น เพิ่นมาซัก เพิ่นมานั่งตากแดดน่ะ เพิ่นมาเรียบเรียง เพิ่น กูก็เบิดหายเพิ่นนี่ตั๊ว บัดเบิดคักๆ คึดฮอดไผบัดนี้ เพิ่นคึดฮอดพ่อกับแม่ พ่อแม่เพิ่นตายไปแต่เหิงแล้ว บัก 20 กว่าปีแล้ว หัวก็คึดพ้อ กูก็ขี้ฮ้ายพอได้ บัดเบิดคักๆ บัดนี้ย่างเซไปวัดพุ้นบัด เจ้าอาวาสจนสามองค์ พ่อใหญ่มาแต่ไสล่ะ ผมคนบ้านนี่แหละครับ ผมไปอยู่บ้านอื่น มาหยังล่ะมื้อนี้ คือจั่งมาย่างจอบแต่เช้า ผมมากราบพ่อกราบแม่ผมหรอก พ่อแม่ผมตายแต่เหิงแล้วครับ อยู่ข้างกกเค็งนี่ เพิ่นมามื้อนี้ เพิ่นบ่เห็นกกเค็ง ธาตุพ่อธาตุแม่ก็จักไปไส โอ้ กกเค็งฟ้าผ่าตั๊ว ถืกธาตุบุญเบิดตั๊ว ธาตุเตี้ยๆ หรอก แม่นอยู่หรอก เอากระดูกเข้าข้างกำแพง เฮ็ดกำแพงใหม่เห็นบ่ล่ะ ก็จั่งว่าคือจั่งงามกว่าเก่า ชื่อหยังเล่า ชื่อนายบุญเพ็ง แม่เด้ นางนวล นามสกุลจั่งใด ดีแท้ๆ เอามือเคลียร์เบิ่ง เคลียร์ข้าง เห็นบ่ล่ะ เห็นแล้วครับ โอ้ เห็นแล้วล่ะครับ ขอบพระคุณเด้อพระคุณเอ้ย ผู้ข้าก็บ่ได้มาเบิ่งจักเทื่อ ก็ยังเอาใส่ข้างกำแพงให้ผู้ข้าอยู่ โอ้ย สาธุ ยืมสาดเด้อข้าน้อย พุ้นไปเอาอยู่ใต้ศาลาพุ้น ได้สาดขาดสิทธิ์มา ปูข้างกำแพง มือฮีตดีๆ พระคำมาก็เช็ด เพิ่นเช็ดสาด ตั้งแต่เป็นบ่าวมันบ่เคยกราบพ่อกราบแม่จักเทื่อ บวชมันก็บวช 15 มื้อ มันก็ฟ้าวสึก บ่เอาเงินให้พ่อให้แม่จักเทื่อ บ่ได้เฮ็ดหยังจักเทื่อ บัดมันเบิดคักๆ บาดนี้มันกราบงามๆ บัดมันเบิด ย่อมือสูงขนาดบาดนี้ คุกเข่าขึ้น กราบพ่อเด้อ กราบแม่เด้อ พ่อแม่เว้าไว้แต่กี้ละถืกเบิด ลื่นพ่อลื่นแม่ ผีแก่เข้ามรดก แม่นละเด้อ พ่อเด้อ แม่เด้อ ให้นาเบิดละเด้อ ผู้ข้าอยากได้คืนก็เบิด เล่นโบกว่าสิได้ก็บ่ได้ มันเบิดไปนะ ลูกก็บ่คิดว่าสิชั่วปานนี้ดอก มันเป็น พ่อเด้อ แม่เด้อ ก้มกราบกองก้นให้จุดกูด พ่อเด้อ แม่เด้อ ขอเลขสามตัวแหน่ จักไผสิให้เพิ่น บุญวัดกันบัดเฒ่าตั๊ว ฟังไว้เด้อ ผู้หนุ่มผู้น้อย อย่าเก่งไปโลดคนน่ะ มึงอย่าเฒ่า มึงเฒ่ามื้อใดน่ะ มึงโดน นี่แหละ แต่ว่าคนมันลืม มันเข้าใจว่าเฮ็ดบุญนำไผ ผู้จั่งสิได้บุญหลายนั่น มันลืมคิดพ้อว่าพ่อกับแม่มันน่ะเหง้าบุญบักใหญ่หนึ่ง มันบ่จัก ฟังไว้เด้อ ผู้ใดบ่ทันได้เฮ็ดนั่น ฟ้าวเฮ็ดซะ จั่งว่าเรื่องบุญเรื่องทานนี่ ผู้ลางคนนี่เฮ็ดบ่เซาเด้ ก็ตะลิโตนเด้ ก็บาปบ่เซาก็มีผู้ลางคน เป็นหยังจะว่าจั่งซั้น ปล่อยบ่เซา ไปวัดคู่มื้อก็บาปคู่มื้อเด้ ผู้ลางคนก็ดี ไปปั๊บออกมาตำตอ เพิ่นก็พากขัว มึงบ่หลีกตีนกู เบิดซ้ำบุญที่ทาน ตะลิโตนลาวยังว่า ลาวหั้นอยากได้แต่บุญ จักบุญอยู่ไสบาด เฮ้ยแม่ใหญ่ บุญอยู่ไส อยู่คำหมาก เบิ่งเพิ่นมาช้ากว่าหมู่พุ้นเป็นหยัง ฮะ คันว่าไปฟังเทศน์แล้วถ่าหมู่ก่อน บัดพ้อเห็ดปวกคือบ่ถ่าผู้ใดบุ บ้านเฮาเฮ็ดบุญกันดี มันได้บาปบักหลายกว่าได้บุญแต่ละลางหม่องก็ดี นั่งเทศน์อยู่ทางพุ้นละล้มงัวอยู่พุ้น อ้าว นิมนต์พระมาเทศน์ จั่งใดจั่งล้มงัวไปนำ ไปบ้านเขมรดอก เขมรเคิ่งลาวนะ ฮ้องใส่มาเลยนะ บ่ฆ่าสิได้กินบ่ ก็กินนำกันตั๊วเนาะ อาตมาบ่ได้กินนำเด้อ พระครูบ้านเขาบ่เห็นเว้ายาก มีหยังก็ฆ่าไปเลย เฮ็ดหยังก็แล้วเฮ็ดไป เอาหัวมาบังสกุลก็เซา เพิ่นว่า พระก็เพราะพระ บัดนี้พระก็อยากเพราะพระ เพิ่นว่าเอาหัวมาบังสกุล พระพุทธเจ้าองค์ใดลาวสอนเอาหัวมาบังสกุลก็เซา มันคือเว้าง่ายแท้ ย่างสวนกัน เอากำปั้นใส่ก่อนต่อบุก ขอโทษเด้อครับ เดี๋ยวผมบังสกุลให้พุ้นล่ะ มันสิยอมบ่ล่ะ เอ้อ เว้าไปเรื่อยๆ เด้ อีหลีเด้ ยากตั๊วก็เรื่องกินเรื่องอยาก แต่ว่าพวกหมู่เฮาอยากได้บุญนั่น ถ้าเฮ็ดบุญถูกต้องแล้ว ได้บ่เซาดอกไง บางหม่องนี่บุญกฐินนี่ ผีปู่ย่าตายายสิบ่มาใกล้เลยเด้ เพราะล้มงัวสี่โต เหล้าตั้งเท่าใดโลด ผีปู่ย่าตายายสิบ่มา ผู้ใดเฮ็ดบุญกฐินอยากได้บุญเด้อ กองนั้น 100,000 ก็ซ่าง 30,000 ก็ตาม ให้ฉลอง 7 มื้อ ฉลองจั่งใด ศีลแปด ผัวกับเมียน่ะ ฉลองด้วยศีลแปด โอ้ย เทวดามาอนุโมทนาแต่ละคืนนี่ เจ้าสิผ่องใสเบิดคืน ลองเฮ็ดเบิ่งเด้อ บ่เชื่อ ฉลอง 7 มื้อ นุ่งผ้าขาวนั่น ค่ำมาก็สวดมนต์ไหว้พระ ฉลองกับเมียติล่ะ โยโส ภะคะวา อะระหัง สัมมา พระผู้มีพระภาคเจ้าพระองค์ใด ผัวกับเมียลูกเบิดบ้าน ซอยกันทำวัตรสวดมนต์ นี่ละหม่องมันได้บุญ ถ้าเฮ็ดถูกได้เลยใหญ่ ได้มาเทศน์ให้ฟังมื้อนี้ อย่าสิไปคิดยากเด้อกับบุญ มื้อใดละบาปปั๊บได้บุญโลด ศีลห้าครบได้บุญโลด ศีลสี่ก็ได้ แต่ว่ามันบ่รอห้า แต่ว่าอาตมาสิซ่อมเบิ่งสิเห็นนี่ แต่ละบ้านนี่ก็เหลือแต่ศีลสามกับสี่ได้หลาย ไปเทศน์บ้านเขมรก็คือกัน คุณใหญ่ คุณใหญ่ โมวัดรักษาศีล ปรามรักษาศีล ประบาย No ศีลปราม No ศีลห้าก็ No ศีลแปดก็ No อาตมาก็ถามว่าเจ้ามาวัดจักปีล่ะ โอ๊ย ข้าน้อยก็มา 7-8 ปีละหลวงพ่อ จะเอาศีลหยัง ศีลสามกับศีลสี่ บ้านอันนี้ก็สิคือกันที่บ้านถาวร ไปบางหม่องมรรคทายกแฮ่งนั่งจังซี่ซ้ำ เจ้าเป็นมรรคทายกจักปีแล้ว 7-8 ปีแล้วหลวงพ่อ ศีลห้าจะครบบ่ ครบ ข้าน้อยถือเข่งกว่าหมู่เลยในบ้าน บ่เชื่อถามพระครูก็ได้ ข้าน้อยเป็นผู้เข่งศาสนากว่าหมู่ในบ้าน เหลียวเบิ่งหน้าบ่เป็นตาเข่ง เข่ง เพิ่นว่า เจ้าจักปีล่ะ 73 ปี เมียเจ้าไปไส ตายแล้ว มื้อเช้ากินข้าวกับหยัง ต้มปลา ไผเฮ็ดให้กิน เฮ็ดกินเอง ไสว่าเจ้าศีลเข่ง เจ้ายังฆ่าปลาอยู่ ข้าน้อยบ่ผิดเด้หลวงพ่อ เป็นหยังจะว่าบ่ผิด บ่ผิดเด้ พระพุทธเจ้าเพิ่นว่าปาณาติปาตาเวรมณี ข้าน้อยบ่ได้เอาปลานาเด้ ข้าน้อยเอาปลาห้วย บ่ผิดเด้อ เบิ่งติล่ะ น้อยเพิ่นก็สิล้มหมาก็บ่ผิด สิฆ่าคนก็บ่ผิด ที่บ่แม่นปาณาเนาะ นี่ เบิ่งติล่ะ บ่อนมันบ่ได้ แต่ถ้าผู้เฮ็ดได้แล้วใหญ่ บ่เป็นตาได้ก็ได้ บ่เป็นตารวยก็รวย ตัวศีลแปดนี่ใหญ่ตั๊ว แม่ใหญ่พ่อใหญ่เบิดทุกคนเด้อ เจ้าฟังเทศน์ก็มาหลายแล้วล่ะ อ้าว บอกสำทับอีกว่า พระพุทธเจ้าบอกเลย ทานหลายปานใด บุญนั่นผัดบ่ท่อมีศีลใหญ่ บ้านเฮาสิทานแข่งกัน แต่ว่าบ่มีศีลแข่งกัน เอาคิดเบิ่ง ยามวันพระเข้าพรรษา พวกแม่ออกจำศีลมีจักคน 12 ผู้ชายสองคน ลางเทื่อศีลก็ไปผู้เดียวซะ หั่น หรือว่าบ่แม่น บ้านถาวรก็คือกัน ย้านบุญ เอา แปลกอยู่เด้ ทั้งๆ ตัวนี้มันบุญใหญ่เด้ ทานหลายปานใดบุญนั้นบ่ท่อมีศีล ผัดบ่เอาศีลเดี๋ยวนี้ ย้านหมู่ว่าให้ ว่าให้กินเหล้า กินเหล้า บ่ กูถือศีล โอ้ย ผักเอ้ย ถือศีลปานใดมึงไปบวช หมู่เพิ่นมักว่าแท้เด้ จังซี่ก็ดี ลูกผู้ชายเกิดมาเสร็จแล้วใส่บ่โลด เพิ่นว่า เหย้าในทางขี้ร้ายนี่นำเบอร์หนึ่ง แต่บ่มีผู้ใดเหย้าไปรักษาศีลนำกัน บ่มี ทานหลายปานใดบุญนั้นบ่ท่อมีศีล บาดนี้ศีลหลายปานใดก็ซ่าง บุญนั้นผัดบ่ท่อได้สมาธิอีกเด้ แม่ใหญ่บาด อ้าว ถามแม่ใหญ่พ่อใหญ่เบิดทุกคนนั่งอยู่นี่ เฮ็ดบุญมาบักเหิงได้หลายปานใดบุญเจ้า ฮะ แม่ใหญ่ จักแล้วเด้อ สิบ่ได้อยู่บ่ ทานอยู่ 500 ฮะ คือพ่อใหญ่ แล้วบ่ฮู้แล้วบัด นั่น ผัดบ่ฮู้ซ้ำว่าเจ้าของได้บุญหลายปานใด เอาเด้อ บัดนี้สิบอกเด้อบัด อยากฮู้ว่าเจ้าของได้บุญหลายปานใด มื้อแลงนั่งกราบพระแล้วนั่งสมาธิเบิ่งบัด ไผเฮ็ดบุญกฐินหลายปานใดก็ซ่าง อิหยังก็ซ่าง แต่ว่าบัดนั่งสมาธิจะฮู้เลยว่าเจ้าของสิไปเกิดหม่องใด บุญกุศลที่อยู่มันได้ฮอดไส กราบแล้ว อะระหังสัมมา สวากขาโต สุปฏิปันโน จบแล้ว นั่งเลย บ่า กูสินั่งเบิ่งบุญกูก่อนนะ กูสิได้หลายปานใดหรอ เฮ็ดคือหลวงพ่อเสริมว่าบ่ก่อนนะ พุทโธ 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 อาตมาว่าบ่เกิน 10 พุทโธ บักลูกไส้หล่ามันสิเอาตัวรอดบ่เนาะ บอกอะไรเนาะ มันคือเป็นหนี้หลายพุทโธ บอกอะไร พุทโธ งัวกูก็หลายโตพุทโธ บ่เฮ็ดจั่งใด บ่ถ้ากูเจ็บกูเป็น เพิ่นคึดฮอดลูกไส้หล่าพุ้น นั่นละหม่องเกิด มันบ่ว่าเด้ พุทโธ โอ้ ได้เฮ็ดบุญหม่องนี้มาได้ 1,000 หม่องนั้นได้ 5,000 หม่องนี้เท่านี้ นั่งสมาธิ ม่วนแต่กับโตบุญตัวนี้ อันโตนี้นั่น ผู้ใดคิดฮอดบุญบ่เซาโตนี้ อันพวกนี้ไปเกิดดี พุทโธ พุทโธ หมากกูเบิดแล้วเด้อ พุทโธ แม่ออกไปจำศีลอยู่วัดปฏิบัติธรรม 7 มื้อ นั่งสมาธิได้หยัง ฮู้จักบ่ล่ะ พุทโธ พุทโธ กินหยังนอมื้ออื่น กูเสี่ยงขนมไว้หมดจอเบิด 5 ขวบมึงเอ้ย พุทโธ พวกผู้เฒ่าไปจำศีลอยู่วัด ไปรักษาศีล 7 มื้องานปฏิบัติธรรมนั่น บ่ไปหยังได้ ไปนั่งคิดหาแต่แนวกิน ผู้ละคนกระเป๋าแป้แป๋ บัด 7 มื้อเซออกมาจากวัด ขนมเต็ม นั่งเบิ่งติแล้ว พุทโธบ่ได้จักเทื่อ ถ้าผู้ใดพุทโธได้ 200 อุ้ย สุดยอด บ่แม่นพุทโธ พุทโธ กูสิเอาเทื่อใดดอก เสียเงินซอยมันบ่รอด พุทโธ นี่โตศาสตร์ว่าพุทโธ อันนี้มันบ่แม่นเด้ ถ้าพุทโธกับพุทโธอีหลีเด้ บ่มีความคิดแทรกไปเปลี่ยนอื่นเด้ นั่นจั่งแม่นสมาธิ นั่นหม่องไปดี พุทโธ นี่ตนหลานกูเด้อ ผู้ใดเอาก็บ่คือกู พุทโธ เกิดแต่กับหลาน เกิดเป็นหมากินขี้หลานได้ ว่าแต่ตายกะทันหัน เชื่อก็เชื่อแล้ว บ่เชื่อก็แล้ว แล้วโตไผโตมัน